ចឹងខ្ញុំសូមបកស្រាយពីចំណុចដែលគេហៅថាសុខភាពមុនគេបំផុតពួកខ្ញុំឲ្យតម្លៃសុខភាពគឺជាលេខ1នៅពីមុខបាទតាមពិតបនពិសោធន៍នេះខ្ញុំបានពីឯកឧត្តមម្នាក់ដែលគាត់ញ៉ាំអីជាមួយខ្ញុំហើយគាត់បានបកស្រាយហើយខ្ញុំដើម្បីយកមកបកស្រាយបន្ថែមទៀតគឺមានតែគុះឧទាហរណ៍ថាបើបងប្អូនកើតមកភ្លាមគឺបងប្អូននឹងមានលេខ1យ៉ាងបាទនេះលេខ1បាទអញ្ចឹងបងប្អូនដែលមានវាសនាកើតជាមនុស្សមកសំណាងនឹងគឺមានលេខ1បាត់ហើយហើយបន្ទាប់មកលេខ0គឺជាចំណុចនៃសុខភាពអឺលេខ1គឺជាចំណុចនៃសុខភាពហើយបើចំណុចទី2គឺអាចថាលេខ5នៅក្នុងចំណុចដែលខ្ញុំខមមិននេះអញ្ចឹងលេខ0មួយទៀតនេះគឺជាការសិក្សាបាទអញ្ចឹងយើងមានសុខភាពយើងមានជីវិតហើយយើងចាប់ផ្ដើមសិក្សាយើងចាប់ផ្ដើមសិក្សាហើយយើងចាប់ផ្ដើមរកការងារធ្វើយើងចាប់ផ្ដើមរកការងារធ្វើហើយសូនទី2រកការងារបានធ្វើហើយយើងចាប់ផ្ដើមរកលុយកាក់រកចំណូលមានការងារហើយព្យាយាមរកការងារល្អបាទព្យាយាមរកការងារល្អសូនមួយទៀតបន្ទាប់មកយើងនឹងបានសូនមួយទៀតថាបានលុយបានមាសចាំមើលមានជីវិតបន្ទាប់មកការសិក្សារកការងារធ្វើបានលុយហើយចាប់ផ្ដើមរកកិត្តិយសរោគសក្តីសុខតរខ្លួនសិនបាទរោគសក្តីសុខតរខ្លួនសូនទី4បាទបន្ទាប់មកចាប់ផ្ដើមសូនទី5រោគគេឈ្មោះបាទរោគកត្តយុះនិងគេឈ្មោះបាទរោគទី6គឺយើងរោគអវ័យគ្រប់យ៉ាងទាំងអំណាចទាំងលុយកាក់ទាំងចំណូល passive income អីបាទដូចអ្នកអង្គាមួយចំនួននៅស្រុកខ្មែរយើងដែរណាបាទអញ្ចឹងនេះគឺជាដំណើរជីវិតរបស់យើងទាំងអស់គ្នាតែបើបាត់អាលេខ1នេះសួរថាអាសូនដែលមានទាំងអស់ហ្នឹងគឺវាទៅជាសូនទាំងអស់ត្រូវទេបងប្អូនបាទអញ្ចឹងនេះតាមពិតខ្ញុំបានដឹងថាជា6ខែហើយប៉ុន្តែខ្ញុំអត់ទាន់មានឱកាសបកស្រាយអញ្ចឹងចកិច្ចចាប់ផ្ដើមនេះខ្ញុំគ្រាន់តែជាការបកស្រាយថាធ្វើឲ្យបានដល់05ឬ06ដងតើយើងរៀនវិនិច្ឆ័យខ្លួនឯងថាយើងនៅក្នុងចំណុច0ទីប្រមាណបាទបងប្អូនតោះបងប្អូនសូមแชร์មួយចែកម្លែកដល់បងប្អូនយើងបាទលេខ1មានជីវិតបន្ទាប់មក0ទី1គឺការសិក្សា0ទី2គឺការងារ0ទី3គឺរកការរកលុយបាន0ទី4គឺការរកផ្ទះសម្បែងរកទ្រព្យសម្បត្តិបាននឹងបន្តមករកកិត្តិយសគេឈ្មោះបន្តមករកអំណាចចុងក្រោយបាទអូញ៉ាំបាយស្លាយបាទញ៉ាំហើយពុកញ៉ាំបាទស្រីប្រសាទតំសូនទី1សេះរួចហើយបាទអរគុណបងប្អូនអញ្ចឹងខ្ញុំសូមចាប់ផ្ដើមថាវាចេញពីសុខភាពមុនគេសុខភាពមនុស្សអាយុ18ឆ្នាំទៅ25ឆ្នាំខ្ញុំឲ្យចាប់ដើមស្រឡាញ់រាងរបស់ខ្លួនឯងស្រឡាញ់មើលគេហៅចេះស្វែងយល់ថាតើយើងគួររាងធាត់តាំងពីតូចឬក៏រាងធាត់នៅពេលដែលចាស់ទៅអញ្ចឹងបើយល់ល្អចាប់ដើមស្រឡាញ់រាងអាចថាយើងនៅអាយុក្មេងមែនតែយើងតាំងពីការញ៉ាំអាហារតាំងពីការផឹកស៊ីឬក៏អីតែយើងគួរតែព្យាយាមបញ្ជៀសវាអត់បាទអញ្ចឹងសុខភាពនោះគឺសំខាន់ណាស់បើប្អូនប្អូនឬក្មួយក្មួយអាងតាមអាយុ18អាយុ20នឹងគឺផឹកមួយសេរីអត់ចេះធាត់ទេអត់ចេះអីទេប៉ុន្តែអ្នកទាំងអស់គ្នានឹងបាទនឹងអាចទៅធាត់បានអាចនឹងសុខភាពទៅជាមានបញ្ហានៅអាយុចន្លោះពី25ទៅ50អញ្ចឹងបើនៅអាយុ18ទៅ25សូមចាប់ផ្ដើមស្រឡាញ់សុខភាពរបស់ស្ដាយក្រោយបាទចំណែកអ្នកអាយុ26ទៅ50ខ្ញុំគិតថាសុខភាពគឺត្រូវតែតមហាដែលមានជាតិខ្លាញ់ដែលអាចធ្វើលើឈាមឬដែលអាចធ្វើឲ្យមានជាតិផ្អែមពេកឬក៏អាចថាត្រូវទៅហាត់ប្រាណដើម្បីឲ្យសុខភាពល្អបាទបាទស្ដាប់ឮច្បាស់ហើយបងប្អូនបាទអញ្ចឹងសុខភាពត្រូវទៅស្រឡាញ់រាងត្រូវស្រឡាញ់គេហៅ handsome ឲ្យស្វែលឲ្យអីចឹងទៅឬក៏បើជានារីវិញចាប់ផ្ដើមទៅលាប់រាងកាយខ្លួនគេហៅថា
เอาไปสอบเอาไปสะอาดเอาไปไอ้ฉันเต้กลมกลมทั้งอ่างดำใบหรืออ่างแบบพายทอดทอดตั้งแต่พายปีนพายใบจำแต่และคลื่นแต่และกะโหลปิดบ้านแต่และนะบองโอนบ้านปิดบ้านจังบองโอนเนี่ยรีได้ยุ่งพายแบบตัวห้าก็เตยแต่หัดปราณบัดหัดปราณคืออัดจัดเตยอัดงี้จัดเตยให้ทั่วเอาไปเนี่ยบอกยื่นทั่วเรียงกายยื่นมอมมุนบัดเออชมน้อยที่ปีนิมกระแทกแกงเงียการเงียบเถิดแต่กิดอธมนะนึกไม่ก็ได้ยื่นเถิดกิดอธมการน่ะอัตมีนเหมือนนึกโชคใจน่าได้กิดการเงียบโต้โต้เหมือนนึกโชคใจธมน่าได้กิดการเงียบโต้โต้คืออัตมีนที่เลิศผิดพบลงนี่บอกว่าแต่จังเวทเถิดการยื่นกิดอธมติดมาบอกว่ากิดเต้ากิดธมอาจริบานเนี่ยการเงียบบ่อยอย่างนึงอาจล้างลำไส้บานเนี่ยอาจคลายเตยจีบเทียนกี่บานเนี่ยอาจยกแต่อันวัดขนมจีบกรรมบ่อยอย่างมวยหรือก็จะมวยบองโอนยังบานอ่อนบ้านจึงยิ่งส่งเอาบองโอนบ้านขนมไว้ดับผมไปเติมไปแบบถ่ายแต่แจ็คเก็ตการเงียบถมดอกไว้สมัยมาเพย์แบบมวยเท่าห้าสับนี่ยิ่งจับประดามเอาเกิดการนี้ไอ้ได้เหมือนเมียนจีการกรุธนาเป็นอุทิศหอโดยจีการนี้นั่งขู่ธนาฉันเดินไปได้ฉันเติร์วิทว่ายืงไอ้ตาเมียนกูสกอหายก็ทว่ายืงใบบะหรือก็บัดบองจีวัดหรือก็ไอ้จังบะช่วงวิทย์สาวสลายสมัยก่อนยืงหรือก็สมัยแพ้ยืยืงหรือก็สมัยสวามายืงฉันการเงียดกูทั้งนั้นการเงียดปะปอสกับเพียบการเงียดได้ต้นจรัสก็ยังอัดเพื่อไปบุวิจิกรมรู้มุ้ยดอลดอลเนี่ยดำใบต้นเพย์แผงเนี่ยฉันเนี่ยเพย์แผงต้องหาที่ถ่ายแต่ประหยัดแต่เลยการเงียนะได้มันปะปอดอลสกับเพียบมันปะปอดอลครูทั้งนั้นปีโปกานายังครูทั้งนั้นทั่วยังปูไม้หรือก็ไม้โกนเก็บบัดโอเคประตูมาติดขยมเอาหืองสุพรรณกุลหรือก็หืองจัดบัดหืองนี้ได้ขยมคาปราชัยเจ้าปัญไตขยมก็ถ่ายแต่ชูโจลวิ่งถ่ายแต่คิดหลังเว้นหรือก็ใจมันได้ยังออกเนี่ยบัดสุพรรณกุลคือไอ้ทวิจัยเจนจีปีสกเรศพลอยจัดต่อขลุ่นหนึ่งสกเรศมินกูว่าจังยังถ่ายใจสังเกตมือกูกอบประวัติเยอะยังถ่ายสังเกตมือแกหายตาพลอยในจุดบางยังยังกลมอ้อยไปทะเลตะนองไอได้โจรมวยการน่ายังข้อหมอสิเป็กก็อัดการยังถ่ายใจบานใจเป็นเหลี่ยอ้อยได้กูบอกยังไว้เอากิมินสเปียมโกลเอากิมินก็ได้สกุลมวยเยอะมาจำได้เนี่ยอายุพยายามตั้งห้าสิบปียงกระทาถอยใจเจสโรลันอปันจราอันหายชีกุมรู้ดอลเนี่ยคอยคอยบัดโอ้อกุนเนี่ยมีบุญรองปัจจิลอครั้งนะบัดอกุนช่างสุพรรณมกุลเนี่ยอายุมาเพย์แผงเตอร์ฮานั่งคือถอยกระจังเชียงเนี่ยไปของเทียบเนี่ยเนี่ยดับแผงดับผมไปเติมเพย์แผงเทียบโอเวดำไปต้องไปแหวมกอดอัศัยถ่ายการแผ่มโกลหมาเนี่ยกอดถ่ายการศึกษาเชิญจริงช่างยื่นไปแหวมต่อหานั่นคือถ่ายกึศคลังนะกึศจิ้มเสียคือจีรูโมเดลมวยบอกเนี่ยได้เนื้อก็ยื่นหรือบอกเนี่ยได้จีไอเดอร์บอกยื่นแบบพอตัวเมาจุ่มน้อยติบุญคือจุ่มน้อยจุ่มคันได้คือจุ่มน้อยมุกมอดกัดยูนึงเกย์ชั่วโมงบอกโอนได้อายุดอกผมไปตื้อมาไปแหวมฉน้ำบอกโอนตรึกได้เรียนก่อสร้างแบรนดิ้งครัวไหนอุทิศหอถ้าโอนมาเนี่ยกอดชัวปะดุบไอ้กอดจีเซชนามกันแบบเชียหรือก็เซชนามเลยมวยหรือก็ช่วงแบรนด์บอกกอดนั่นคือล้างขั้วได้หมดบ้านให้ก่อสร้างสนามได้อุทิศถ้ากอดในคอมเมนต์ถ้ากอดไอ้ชีสักครึ่งมวยจุกใจไอ้ชีสักครึ่งมวยได้ไอ้บังการแห้งกาแฟหรือก็แห้งนมแค่หรือว่าไอ้จังเตอร์มาบ้านบ้านเชิงยื่นหอกอันขึ้นเนี่ยบอกให้ดำใบใจมันเลย
โอเคจังมุกมอดกัดยูนั่นคือสมัยอายุดอกปรานดอกปมไปตั้งไปแบบนั่นคือแต่ก็สร้างแบรนดิ้งคลุนก็สร้างสนาดได้กัดยูนั่นเกชมุกนึกไปได้ยังดาหนังบ้านละอ้อบองโอนดอกอายุตีมาไปแบบดอกฮะก็ยังเงี้ยเมาตุบจมูกนั่งดอกปมไปตั้งไปแบบยังบ้านนะก็ยังจบเฉยปัตตมาเตี้ยสมัยเนี่ยอายุมาไปแบบดอกฮะวิ่งคือมุกวัดกันจะยุ่งคือยังแต่ดาวเลยพลอยเจียกุมรู้ไว้เกยังกุมแต่จองเมียนจองบ้านดอยมุกระบอกละอดกันจะยุ่งมุกระบอกละปะพอเกยชมูบาดพี่เด็กคนขมายออกคนแต่บ้านจังเลยบ้าออกคนกาใจเลยนี่พอให้เจียปะปอลหรือก็อดเถื่ออดไอ้ยังต้องบ้านแถบอยู่เว้นสมัยเชียร์ใส่พ้องบางคนบ้านเออช่างขยมเนื้อแต่เอาตาตัวยืงบานเพื่อกระหรือหรือก็สลายกัดจูหรือมันสลายปนท้ายขนมวัยที่มาพ่ายแพร่ชั่นน้ำต่อหาสับชั่นน้ำนี่คือวัยได้วัยกระดานวัยได้ตรองก่อสร้างกัดจูเกชมุกบ้างบ้างก่อสร้างให้ยืงเถื่อแสบีบ้างจุดนู้นที่พรำยมกตันเนื้อแต่มีการศึกษาการศึกษาสมัยดอกปมใบเติมไฟแบบนี้คือวัยได้เรียนมหาวิทยาลัยวัยได้เรียนอนุบดินวัยได้เรียนศึกษาจุดนี้จะเอาเซ็งๆเต็มช่างสมบงโอนเถิดแต่เชสเรียนเคลียนเถิดแต่ดักโกดาวลุ่นไหนแต่ทุ่มเรียนบ้านปีวิทยาลัยบัดทุ่มเรียนบ้านใบจบใบยืนสลันกีตาเองโอเคจำติดเตี้ยยังหนุ่มมีสมนัวตัวเตยบางบ่อนปันตานี่ยมส่งใจเลยจำแนกดังปีขย่มเฉียดตัวเตยสั่นมาจังการศึกษาแบบไทยนึกคือถอยตาอ่านวอดบานเต็มบางพอดก็ปีมาเฉียดไหลได้บางบ่อนยมก็ตาละอ๋อยมสไลด์ได้ยมเหียนบานจากทางบิสเนสมาหมกบาดเบอร์ตามเปิดเบอร์ขย่มเรียนวิศวกรแบบไทยหรือก็ขย่มเรียนโยกจุ่มเลี้ยงไอแบบไทยมือเตี้ยนึกไปคุณยมหมอซีเตอร์วิสุลอาจารย์จุ่มเนียนชุบบับไอ้มูเตียจะงั้นนะบางคนคือบางคนได้เลือกใช้มูได้ละอ้อได้ตรายบ้างได้ไม่ผ่านช่วยก็ให้ยึดดังฉบับเช่นช่วงนี้อายุมาเพิ่มเพียงต่อ5วันการศึกษาโยมในแต่เอาเนี่ยออกนี้หรือกับบางคนออกนี้ในแต่เรียนอุติยธาในใจตรายมองบ้างอุติยหอธาบางคนอายุมาเพิ่มเพียงเรียนจบถึงแต่ปัจจัยบัตรหรือสัญญาบัตรบักดุ๊กช่างบ่าวโอนเถิดแต่คงเอียนคือเถิดเหียนทิศเหียนไอ้ปะเนี่ยบัดหรือก็หันดึกประทายทิศนึกไปแต่ยังเทวกาหรือโรซี่ไอ้ได้ไปแต่ยังเรียนชอบอ่ะยุดดาวน้องกลางมวยได้ด้วยเจียบานหัดปราณหายจากด้วยเจียเรียนการมวยได้บานหัดปราณคือซ้อมเตยอยู่มวยน้องปะอยากกะก็ด้วยเจียกาปรองประหยัดปีผัวนึกน้องไม่เรียนคือเกิดเทวสภาวะเฉยๆบ้านยังยมสมเอาไอ้บองโอนคือแต่เห็นชอบอนุบันดึกหรือก็บางบ้านมันดึกที่การรอตาบ้านอนุบันดึกหรือพี่ไอ้ชนีนึงก็เบียร์ภาษาได้บ้านกู้ไอ้เศร้าซะได้แต่เฟซบุ๊กแทะทงหนึ่งการเรียนการใจแบบนั้นคือวิทย์แหลมอยู่มึงเอาใจเฉยเฉยดังยมอดดังตาปัญหาไอ้เทปบ้านนั่งไงออกคนนั่งให้คืนใหญ่ร่วมคืนบองโอนเสียนั่งคือสบายจัดได้ได้โดยเฉพาะเปรียบจมร้องกอดบานช่วยเสียจังเต้จังบองโอนช่วยเสียเต้จิกาใจจมเล่เต้อันนี้ชื่อจมเล่ดังเจ็ดสดายเด็กยมดาจุดมาพยชนามในเรื่องไทยนี่ยมปัจจัยอจังกอบไปเช้าละบอดไปสอดนั่นแหละโอ้ยังโยมาใจบอดไปสอดน่ะกรอกก็ยังโยมาปรับได้ท่ากลมทวนจังวีอัดรอแต่เวียกรอกบ้านจำนวนที่ปรำปีบัดชื่อจำนวนสำคัญของพอดได้ขยมสมบัติจากขยมก็จะประดามโอ้ใส่ใจบันเสียได้เนี่ยมูลฮัตได้ทะเลยูมอบิโลงานใหญ่อ่อยลื้อชุบบะอ่อยล้อมอบิโลงานใหญ่โอเคอาจจะมอบิขยมก็ตาบ้านได้บันทายสำคัญខ្ញុំសាមជឿហើយបងញ៉ាននៅធ្វើការទីនេះឡើយខ្ញុំពិតជាបារម្ភចំពោះនៅណាណាបាទអូខេចឹងសែបគប់មិត្តល្អមិត្តល្អ
อายุดอกผมใบต้องไปแบบนั้นคือมดได้เรียนปากแก่มดได้เมียนเรียงเมียนสกปรกเพียบละอ้อมดได้เมียนสับรสทอเมียนกุนทอเมียนสลับทอบางคนแซบกุบดอกผมใบต้องไปแบบคือถ้าแซบกุบมดระเบียบนี่บ้างแต่บาอายุมาไปแบบเตอร์ฮาบิงถ้าแต่แซบกุบได้ปัญท้ายยังแต่แซบกุบมดដែលមានអាជីពរីឡាក់ជាមួយគ្នាតាក់ទងជាមួយនឹងបុកមុខរបររបស់យើងបងប្អូនឧទាហរណ៍ថាខ្ញុំលក់គ្រឿងសំណង់អញ្ចឹងខ្ញុំត្រូវសាបគប់ជាមួយនឹងសង់បរិយអ្នកសាងសង់បរិយក្រុមហ៊ុនសំណង់ក្រុមហ៊ុនម៉ៅការឬក៏អីផ្សេងៗបាទអញ្ចឹងគឺការសាបគប់របស់ខ្ញុំត្រូវបាទឬក៏អ្នកលក់សាច់លក់ថ្មខណិតមួយគ្នាអញ្ចឹងទៅបាទអញ្ចឹងការសាបគប់មិត្តនេះកុំដូចតាមពេលយើងលក់គ្រឿងសំណង់តើគិតថាតើសាបគប់ជាមួយនឹងអ្នករថយឬក៏សាបគប់ជាមួយនឹងអ្នកកសិកម្មអីពេលខ្លះវាអត់សូវត្រូវគ្នាបងប្អូនអញ្ចឹងមិនមែនថាមិនឲ្យសាបគប់ទេតែសាបគប់អ្នកដែលត្រូវជាមួយនឹងយើងសិនធ្លាក់វីយូមិនមែនមកពី Facebook ទេមកពីអ្នកមើលភាពច្រើននិយាយរឿងចំណេះដឹងគឺក៏អត់ចង់ស្ដាប់តែបើរឿងជួយប្រចាំនេះអរគុណស៊ីខេលីមបាទនេះយើងគេហៅថាធម្មទានទានដែលចែកម្លែកមិនប្រកាសថាគេទទួលយកទាំងអស់ហ្នឹងបាទ It's okay បាទបងក្រុមហាត់ប្រាណនៅផ្សារបឹងបៃតងហើយពេលណាអានឹងយើងនេះយើងប្រហែលជាបិទដូរទៅជាកន្លែងរៀនស្ដេតខ្ញុំវិញបាទកន្លែងទិញដីលក់ដីវិញបាទស្ដាប់លោកពូហើយធ្វើឲ្យខ្ញុំមានកោដៅកាន់តែច្បាស់អូខេអញ្ចឹងខ្ញុំសូមចែករំលែកទាំង7ចំណុចនេះមានសុខភាពមានការងារមានសុភមង្គលមានមុខមាត់និងកិត្តិយសមានការសិក្សាបន្ថែមមានការសង្គមមិត្ត7ចំណុចនេះបងប្អូនប្អូនសារទុកហើយពេលទំនេរស្ដាប់យកទៅគិតមួយសារទៀតខ្ញុំនឹងធ្វើបន្តទៀតតែបើថាបងប្អូនអត់សប្បាយចិត្តអត់ពេញចិត្តនឹងស្ដាប់ទេខ្ញុំនឹងអាចលុបវីដេអូនឹងចោលវិញពីព្រោះការចែករំលែកខ្លះយើងហៀងអៀនដែរបាទអូខេបងប្អូនបាទthank you for sharing this sujita sam sujita thank you okay nice to meet you all together I'm so thankful and have a nice weekend yes I suppose you said that to make relevant friend with your business ties remind me that someone told me that make friend before doing business it's good បាននិយាយមកលោកពូអរគុណអូខេអញ្ចឹងខ្ញុំមានគេហៅថាបទពិសោធន៍7ចំណុចនេះហើយសង្ឃឹមថាបងប្អូនយកចែករំលែកនេះគឺយកទៅខ្លាំងខ្លែងបើខុសចោលត្រូវយកបងប្អូនខ្ញុំជាមនុស្សស្រីដែលចង់រកស៊ីជាបរិសុទ្ធតែមិនហ៊ានព្រោះខ្ញុំនៅក្មេងណាស់ក្មេងមិនមែនជាបញ្ហាទេមេ Facebook ក៏ក្មេងជាងបងអូនស្រីផងប៉ុន្តែគេនេះកុំលុបអីចឹងចាំស្ដាប់ការចែករំលែកនៅរឿងល្អៗបាទអរគុណទៀវបាទសួស្ដីបាទអញ្ចឹងខ្ញុំអត់ទេពេលខ្លះលុបដែរខ្លាចនិយាយទៅអត់សូវត្រូវអត់សូវអីចឹងទៅបានមើលអ្នកមើលតែ100-200អ្នកធ្លាក់យូរចឹងណាបងប្អូនរឿងជាបច្ចោគេចូលចិត្តមើលច្រើនណាស់តែរឿងចំណេះដឹងបទពិសោធន៍ជាក់ស្ដែងមិនសូវមានអ្នកមើលទេបាទអូលេងគឺបាទសុខសប្បាយលេងគឺខ្ញុំមានប្អូនចង់បានដីនៅកពតណានៅជាប់ហែកបើមានចាំជួយណែនាំ inbox ផងដោយសារតែគេហៅនាំមើលច្រើនណាស់ដល់ពេលថ្ងៃមិញគាត់សួរខ្ញុំរៀងភាំងដែរហូតតម្លៃក្រុម1,000,000ដុល្លារចុះអីបាទអរគុណបងប្រុសដែលផ្ដល់កំណត់ដាស់តឿនសតិខ្ញុំឲ្យជាណាអត់សូវលឺបាទអូខេបងប្អូន
ในตรัมโซนที่ใบโอ้ยอายุผมเพิ่งดับโซนที่ใบบ้องโอนนะได้จังได้ได้ชมเขาตอนเลขมาเลียนนี่เฮ้บ้องบอลมาอาเต้เจตกลายนี่บ้องชมเชิดจัดบ้องนะประมาณจูบกระดังสบายจัดไม่เต้จูบกิ้งยมอาจมีนปีตีมุ้ยมาออฟฟิศบ้องยมบัดตีปีตื่นยมมาซาตื่นแสงหรือก็ซาตื่นสัตว์ตื่นกระสันตัวการทางยมบ้างโอเคจังบางคนจังจังอะไรยมบอกเสียเลยมวยโดนเลยโซนผมมวยโดนนี่เฮ้ยบางคนจะเชื่ออดมีจังแบบบอกเสียนะบางคนเลยมวยเลยโซนนี่ไอ้เลยโซนนี่ไอ้เลยโซนนี่ไอ้บาดบางคนขยมมกราบานตอนเดือนปุ่นก็เกี่ยมเสียให้ยังสนับตั้งเนี่ยในเฟซบุ๊กโดยตันเป็นปีศาจกดแชร์ตั้งยังเคยดาวเป็นเนี่ยละกดออดบานแชร์มาขยมหนึ่งแชร์ตกมือลงเนี่ยมีบอดปีศาจล้อๆจำแนกดองล้อๆขยมหนึ่งเรียนโซเตียเนี่ยออกคุณมาแต่ออดเคยแชร์ดาวซ้อนมาใส่เป๊กออดเคยแชร์ได้บิตาอังสนุกกดแชร์จังโอเคจังเอาดูปูบอดใส่โอเคខ្ញុំសូមបកស្រាយសាស្ត្រនេះមនុស្សយើងមានកើតមកគឺមានលេខ1ពីមុខបានន័យថាយើងដាក់ឲ្យលេខរៀងលេខ1សិនមានជីវិតអឺហូចជាសាខាសុខបកានអរគុណអឺបងអូនបាទហើយយើងនឹងជួបគ្នាឆាប់ឆាប់នេះខ្ញុំត្រៀមមេរៀនច្រើនដែរសម្រាប់សាខារបស់ហូចជាទាំងអស់ហ្នឹងណាហើយខ្ញុំនឹងចែករំលែកទៅទាំងអស់នៅអវ័យដែលជា formអានិការោស៊ីម៉ូដែលនិការោស៊ីហើយសบายចិត្តដែរមុខរបរអស់នេះគឺសម្បត្តិកូវីដក៏សាខារបស់ហូជាទាំងអស់គឺនៅតែអាចឈរបានច្រើនបាទអូខេអឺយើងមានលេខ1បានន័យថាយើងកើតមកយើងមានសំណាងឯងកើតមកបាទបានលេខ1ខ្ញុំដាក់លេខ1ហើយបន្ទាប់មកយើងបានរៀនយើងបានរៀនបានចំណេះដឹងហ្នឹងខ្ញុំឲ្យលេខ0មួយទៀតអញ្ចឹងโอเคចាប់ដើម0ទី2បាទអឺបន្ទាប់មកទៀតបើអ្នកទាំងអស់គ្នាអឺរៀនហើយចាប់ដើមមានការងារធ្វើអញ្ចឹង0មួយទៀតបាន03ហ៎អញ្ចឹង02ហ៎រៀនបានការងារធ្វើបន្ទាប់មកការងារហ្នឹងមិនមែនតែមករស់ទេគឺការងារមានប្រាក់ចំណូលបាទអញ្ចឹងយើងចាប់ដើម03ហ៎ឬក៏ហៅថាលេខ1000ណាបាទអញ្ចឹង01រៀន02បានការងារធ្វើ03ប្រាក់ចំណូល0ទី4យើងអាចទៅប្រកបមុខរបរអីផ្សេងផ្សេងបាទបាទនេះមានចំនួនក្នុងដៃមានចំនួនអីហ៎បាទក្រៅពីធ្វើការបានចំណូលហើយក៏មានចំនួនមានចំនួនហើយ01ទៀតគឺយើងចាប់ដើមមានកិត្តិយសគេឈ្មោះបាទកសាងអ្វីបំពេញយ៉ាងតែហ្នឹងដល់យើងធ្វើបុណ្យដែរបាទកាមជួយបន្ទាប់មក01ទៀតចុងក្រោយខ្ញុំឲ្យតម្លៃទៅលើការសឹងថាគេសោយសុខក្នុងជីវិតណាមានទាំងកិត្តិយសគេឈ្មោះលុយកាក់ហើយក៏អាចមានអំណាចទៀតកាន់តែល្អអញ្ចឹងយើងមាន01បានន័យថាកើតមកបានរៀនបានមានការងារធ្វើបានលុយចំណូលយើងចាប់ផ្ដើមទៅរកស៊ី01ទៀតរកស៊ីអូស៊ីហើយចាប់ផ្ដើមមានអ្វីៗគ្រប់យ៉ាងកិត្តិយសគេឈ្មោះលុយកាក់បន្ទាប់មកចាប់ផ្ដើមមានអំណាចមានបុណ្យស័ក្តិមានអីបន្ថែមទៀតមកសោយសុខនៅក្នុងជីវិត passive income បាទអញ្ចឹងអូខេអ្នកទាំងអស់គ្នាចង់បានលេខមួយលានទេបងប្អូនលេខមួយលាននេះគឺវាមានអត្ថន័យអញ្ចឹងបាទ